నమస్తే పాలకొడేరు న్యూస్ కు స్వాగతం. నేను మీ సురేష్. ఉండి నియోజకవర్గంలో వైఎస్ఆర్ ఆసరా పథకం ఘనంగా పండగ వాతావరణంలో ప్రారంభించిన పివిఎల్ నరసింహరాజు. వివరాల్లోకి వెళితే పాలకొడేరు మండలం పాలకొడేరు గ్రామంలో వైఎస్ఆర్ ఆసరా పథకాన్ని ఘనంగా ప్రారంభించారు ఉండి నియోజకవర్గ వైఎస్ఆర్ పార్టీ ఇన్ఛార్జ్ పివిఎల్ నరసింహరాజు. 93,66,385 రూపాయలు 146 గ్రూపులకు 1,460 మందికి. ఈ కార్యక్రమంలో మండల వైఎస్ఆర్ పార్టీ కన్వీనర్ కొత్తపల్లి కాశీ విశ్వనాథరాజు, గ్రామ వైఎస్ఆర్ పార్టీ అధ్యక్షులు దెందుకూరి వెంకట్రాజు, డ్వాక్రా ఏపీఎం జక్కంపూడి నాగభూషణం, సిసి కట్టా మాధవి, మండల సమైక్య కార్యదర్శి జాలి సునీత, డ్వాక్రా మహిళలు పాల్గొని పివిఎల్ నరసింహరాజు గారి చేతుల మీదుగా చెక్కులను అందుకున్నారు. మన రాష్ట్ర ముఖ్యమంత్రి వర్యులు జగన్మోహన్ రెడ్డి గారికి డ్వాక్రా మహిళలు పివిఎల్ గారి చేతుల మీదుగా పాలాభిషేకాన్ని నిర్వహించి అనంతరం డ్వాక్రా మహిళలకు చెక్కులను అందజేశారు. ఈ సందర్భంగా పివిఎల్ నరసింహరాజు గారు మాట్లాడుతూ, పేదలకు తోడు నీడగా అండదండలుగా ఉండే ప్రభుత్వం రాజన్న రాజ్యం జగనన్నతో సాధ్యమనే నినాదానికి నిలువెత్తు నిదర్శనం మన జగనన్న ప్రభుత్వం అని ఆయన తెలియజేశారు. పేదలకు అండదండగా నిరంతరం ఉంటుంది అని ఆయన అన్నారు. పాలకొడేరు గ్రామ పంచాయతీకి ఇవ్వడం జరిగింది. ఈ స్కీమ్స్ వివరాలన్నీ కూడా గారిని మాట్లాడుతున్నారు. పివిఎల్ నరసింహరాజు గారికి, అలాగే కాశీ విశ్వనాథరాజు గారికి, వెంకటరాజు గారికి నా హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, ఈరోజు మనకి ఎంతో శుభకరం, సంతోషకరం. జగన్మోహన్ రెడ్డి గారి పాదయాత్రలో మహిళలకు మనకి ఏ మాట అయితే ఇచ్చారో అదే ప్రకారం మనకి సార్ గెలిచిన 2 సంవత్సరానికే 0 వడ్డీ రావడం జరిగింది మనకి. అలాగే వైఎస్ఆర్ ఆసరా పాలకొడేరు మండలానికి సంబంధించి నేరుగా మహిళల అకౌంట్కే సీఎం గారు రిలీజ్ చేయడం జరిగింది. అది ఎవరి చేతుల్లోనే ఎవరో ఇచ్చి లేకుంటే మనల్ని డబ్బులు ఇమ్మని అలాగే ఏమి కాదు, నేరుగా మన అకౌంట్లోనికే పడతాయి. ఈ సమయం ఇచ్చిన మన పాలకొడేరు మండలం అధ్యక్షులకు, అదే మీ ఇక్కడికి కూడి వచ్చిన మహిళలందరికీ నాకు హృదయపూర్వక ధన్యవాదాలు తెలియజేసుకుంటూ, అలాగే మన జగనన్న బాటలోనే మన మహిళలందరం నడవాలని కోరుకుంటూ, మన కోసం మన ఉండి నియోజకవర్గం గురించి మన సారు ఎండనక వాననక ఎన్నో అహర్నిశలు కష్టపడి మనకి సేవలు అందిస్తున్న మన పివిఎల్ నరసింహరాజు గారికి మన మహిళల తరపున, మన పాలకొడేరు మండలం తరపున ధన్యవాదాలు తెలియజేసుకుంటూ, ఈ సమయం ఇచ్చిన మీ అందరికీ, మన మండల కాశీ విశ్వనాథరాజు గారికి అలాగే వెంకటరాజు గారికి మన మండలం తరపున కృతజ్ఞతలు తెలియజేసుకుంటూ, ఈ సమయం ఇచ్చిన మీ అందరికీ ఇంతటితో లబ్ధి గురించి కానీ ఈ అభిప్రాయం ఎవరైనా వాళ్ళు చెప్తే ఇంకా స్ఫూర్తిదాయకంగా ఉంటుంది. ప్రభుత్వం అనేక కోట్ల పథకాలు చేపడుతుంది. ఈ స్కీమ్ కూడా దాదాపు మీకు సగం మందికి, అంటే ఒక పెన్షన్లు అయితే 100-200 వస్తాయి. విద్యాదీవన అంటే 15 అమ్మఒడి అయితే 150 వస్తాయి. ఇక్కడ ఏంటంటే సమాజంలో సగం, అంటే మొత్తం మీ ఊళ్ళో ఉండే వాట్సాప్లో సగం మందికి లబ్ధి ఉంటుంది. దానికి కోట్ల రూపాయలు మాకు ఎక్కువ అమౌంట్ కాబట్టి నవరత్నాల్లో చివరిగా వచ్చింది. ఇంకా కోళ్ళంత మందికి లబ్ధి వస్తుంది. ఈ స్కీమ్లో ఎవరైనా సరే చిన్న చిన్న లోపాలన్నా సరే, ఆధార్ కార్డు ఈకేవైసీ లేకపోయినా, ఆధార్ కార్డు బ్యాంక్ అకౌంట్ లింక్ లేకపోయినా సరే, ఓటీపీలు రాకపోయినా, చిన్న చిన్న మిస్టేక్స్ ఉంటే అవన్నీ కూడా సరి చేసి పూర్తి స్థాయిలో అందరికీ కూడా అందించడం జరుగుతుంది. ఎలాంటి మిస్టేక్ ఉండదండి. 5-10 మందికి రాకపోయినప్పుడు కూడా ఎలాంటి ప్రాబ్లం లేదు. అవన్నీ కూడా సర్వీస్లో కూడా అవకాశం ఇచ్చారు. కాబట్టి ఇంకెవరన్నా సరే మహిళలు మాట్లాడితే పెద్దలకి కాలతీతం అవుతుంది, ఉంటే వెళ్ళాలి. కాబట్టి దయచేసి ఈ గ్రామ సంఘానికి సంబంధించినటువంటి మహిళల్లో ఎవరైనా ఇంకొకళ్ళు చక్కగా ప్రభుత్వ సంక్షేమ ఆర్థిక కార్యక్రమం సంబంధించి మన పివిఎల్ నరసింహరాజు గారికి సంబంధించినటువంటి సంక్షేమ కార్యక్రమానికి సంబంధించినటువంటి సహకారం గురించి తెలియజేసిన కోరుతున్నాను. వైఎస్ఆర్ ఆసరా కార్యక్రమానికి ఇచ్చేసిన డ్వాక్రా మహిళలు, గ్రామ పెద్దలు, వేదిక మీద ఉన్న పెద్దలందరికీ నమస్కారం. మరి జగన్మోహన్ రెడ్డి గారు పాదయాత్రలో డ్వాక్రా మహిళలు పడుతున్న ఇబ్బందులన్నీ కూడా స్వయంగా తెలుసుకుని నేను విన్నానని చెప్పి మీకు మాట ఇవ్వడం జరిగింది. ఆ మాట ప్రకారం ఆ రోజు మీరు వడ్డీలు కట్టలేకపోతున్నాం, మేము
ఏదో గ్రామాల్లో ఉండేవాళ్ళు మేము వ్యాపారాలు చేసి సంపాదించేది ఏమి ఉండదు, వడ్డీలు భారంగా ఉన్నాయన్నట్టే ఆయన అధికారంలోకి రాగానే మరి 0 వడ్డీకే మీకు లోన్లు ఇచ్చి ఆర్థికంగా ప్రతి మహిళ అభివృద్ధి చెందాలనే ఉద్దేశంతో ఆ రోజు ఆ కార్యక్రమం ప్రారంభించారు. మరి అదే సందర్భంగా పాదయాత్ర సందర్భంగా ఆయన మీ అందరికీ మాట్లాడడం జరిగింది. ఆ రోజు వరకు మీరు ఎంతవరకు అయితే మీ గ్రూపులు బాకీలు ఉన్నాయో అన్నీ కూడా 4 వాయిదాల్లో మీకు చెల్లించేస్తానని. దాంట్లో భాగంగా ఈరోజు రోజు 11 గంటలకి ఈ కార్యక్రమం ప్రారంభిస్తున్నారు. ఈరోజు మీ అకౌంట్లకి అన్నింటికి కూడా డబ్బులు ఏర్పాటు చేసే కార్యక్రమం ఇప్పుడు మొదలవుతుంది. మరి ఒకటి మీరు గుర్తుంచుకోవాలి, ఇదివరకు ప్రభుత్వాలు డ్వాక్రా మహిళల్ని కార్యకర్తలుగా వాడుకునేవారు. వాళ్ళ కార్యక్రమాలు ఎక్కడున్నా, పోలవరం ఉన్నా లేకపోతే ఏ ఊర్లో ఉన్నా ఎవరన్నా వచ్చినా మిమ్మల్ని బస్సులు వేసి తీసుకెళ్ళి ఏదో కూలీలాగా మిమ్మల్ని తీసుకెళ్ళి పెట్టేవారు. ఈ సంవత్సర కాలంలో ఎవ్వరూ కూడా మిమ్మల్ని అలా ఏ కార్యక్రమానికైనా మీరు రావాలి, లేకపోతే మీకు ఈ యాప్ చేస్తాం మీకు డబ్బులు రానివ్వనే మాటలు కానీ ఇంకోటి కానీ ఎప్పుడూ జరగలేదు, ఇక ముందు కూడా జరగవు. జగన్మోహన్ రెడ్డి గారికి ముఖ్యంగా ఆడపడుచులంటే విపరీతమైన గౌరవం చేత ఆయన ప్రతి పథకంలో కూడా ఆడవారిని ఇన్వాల్వ్ చేయాలి అనే ఉద్దేశంతో ఏ పథకం పెట్టినా ఆ డబ్బులన్నీ కూడా డైరెక్ట్గా ఆ కుటుంబంలో ఉన్న ఆడవారి అకౌంట్లోకే వస్తున్నాయి. అమ్మఒడి కానివ్వండి, లేకపోతే ఇంకొక ఇళ్ల పట్టాలు కానివ్వండి, అన్నీ కూడా మహిళలకే ఇచ్చి, ఎంచేదంటే మహిళలకి కుటుంబ భారం కష్ట సుఖాలు తెలుస్తాయి. అదే మగవాడు ఉన్నాడు అనుకోండి, ప్యాకెట్ ఉండొచ్చు, లేదా తాగుడు అలవాటు ఉండొచ్చు. ఈ డబ్బులు ఆడ అకౌంట్లో పెడితే శుభ్రంగా డ్రా చేసి ఇంటికాడ కూడా చెప్పడు, మొత్తం ఖర్చు పెట్టేస్తాడు. కష్టాలన్నీ కూడా ఆడవాళ్లే భరాయించవలసి వస్తుందనే ఉద్దేశంతో ఆయన ఏ పథకం రూపొందించుకున్నా ఆ కుటుంబంలో ఆ గృహిణికే చెందాలి. ఆ గృహిణి చెందితేనే డబ్బు సద్వినియోగం అవుతుంది, ఆ కుటుంబానికి ఉపయోగపడుతుందనే ఉద్దేశంతో అన్ని కార్యక్రమాలు చేసుకుని మహిళల్ని ఆర్థికంగా వాళ్ళ సొంతంగా కొంత సంపాదించుకునే కార్యక్రమాలు పెట్టాలని చెప్పి మొన్న కూడా వైట్ కార్డులు ఉన్న వాళ్ళందరికీ కూడా 18,750 రూపాయలు మీ అకౌంట్లో వేశారు. దాని ద్వారా మీరు చిన్న చిన్న వ్యాపారాలు ఏదైనా చేసుకుని ఆర్థికంగా అభివృద్ధి చెందాలని ఉద్దేశం. అలాగే మీ పిల్లలని స్కూల్కి పంపితే మన 15,000 రూపాయలు వేశారు. అలాగా ఇచ్చిన ప్రకారం చేసిన ఏకైక ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు. ఇంకేదంటే ఇదివరకు రాజకీయ నాయకులు అందరూ కూడా ఎలక్షన్లప్పుడు ఓట్ల కోసం మహిళల ఓట్లు లాక్కోవాలనే ఉద్దేశంతో మాయ మాటలన్నీ చెప్పి నెగ్గిన తర్వాత ఏది నెరవేర్చేవారు కాదు. మరి ఎలక్షన్కి వచ్చినప్పుడే మళ్ళీ గుర్తొచ్చే 5 ఏళ్ళకి. ఇప్పుడు జగన్మోహన్ రెడ్డి గారు మన రాష్ట్రంలో ఎక్కడా కూడా ఎప్పుడు రాని విధంగా అంత పూర్తి మెజార్టీతో ముఖ్యమంత్రి అయ్యి ఇలా మనల్ని పరిపాలిస్తా 4 ఏళ్ల దాకా ఎవరూ కూడా ఆయన్ని ముఖ్యమంత్రిగా ఈ కార్యక్రమాలు చేసినా చేయకపోయినా ఎవరూ దింపే ప్రసక్తి లేదు. మీరు తెలుగుదేశం గవర్నమెంట్లో ఎలక్షన్లో ఇంకో 2 నెలలు 3 నెలలు ఉన్నాయనగా మీ ఆడవాళ్ళ ఓట్ల కోసం పసుపు కుంకుమ అని 15,000 వేసి సెంటిమెంట్గా, ప్రతి వాళ్ళకి ఆడవాళ్ళకి సాధారణంగా పసుపు కుంకుమ అంటే కొంచెం సెంటిమెంట్ కాబట్టి పసుపు కుంకుమ అని పేరెట్టి 15,000 వేసి మీ అందరూ ఓట్లతో అధికారంలో రావాలని చూశారు. కానీ రాష్ట్ర ప్రజలందరూ కూడా ఆయన చేసిన అన్యాయాలు, ఆయన చేసిన దోపిడీలు కూడా గుర్తించి ఎప్పుడూ లేని రికార్డు స్థాయిలో జగన్మోహన్ రెడ్డి గారిని 150 సీట్లతో ముఖ్యమంత్రిని చేశారు. అయినా ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు ఏదైతే మాట ఇచ్చాడో ఆ మాట అన్నింటికి కూడా కట్టుబడి ఇవాళ అనుకున్న టైంకి 11వ తారీఖుని మహిళలకి వైఎస్ఆర్ ఆసరా కింద డబ్బు వేయాలంటే 11వ తారీఖుని జైలుకి తీరవలసిందే. ఆయన చేసిన కార్యక్రమంలో ఒక దానికే 3-4 వాయిదాలు పడటం జరిగింది. అది ఇళ్ల స్థలాల పట్టాల విషయంలో. నా రాష్ట్రంలో ఎవరో కూడా ఇల్లు లేదనే మనిషి ఉండకూడదనే ధ్యేయంతో ఆయన ఎవరైతే వైట్ కార్డు ఉండి అర్హతలు ఉండి ఇల్లు లేకుండా ఉన్నారో వాళ్ళందరికీ కూడా ఇల్లు ఇవ్వాలనే ఉద్దేశంతో ప్రతి గ్రామంలోనే పొలాలు కొన్నారు, పూడ్చారు. మీరు అందరూ చూశారు. ఆ పట్టాలు కూడా ఎవరైతే అర్హులు ఉన్న లిస్టు ఉందో వాళ్ళందరి పేరు కూడా పట్టాలు రెడీ అయిపోయి మన ఎంఆర్ఓ ఆఫీసులోనే ఇక్కడే ఉన్నాయి. ఇచ్చామని ముహూర్తం పెట్టుకున్న వెంటనే తెలుగుదేశం గవర్నమెంట్ వాళ్ళు ఇవ్వడానికి వీల్లేదని కోర్టులో కేసు వేశారు. దానివల్ల ఆ కోర్టు ఉన్న వల్ల ఇవ్వటం ఆగినాయి. వాళ్ళు ఆపగలిగితే ఇంకొక నెల ఆపగలరు, 15 రోజులు ఆపగలరు. కానీ జగన్మోహన్ రెడ్డి కార్యక్రమాలని తెలుగుదేశం పార్టీ వాళ్ళు ఎప్పటికీ ఆపలేరు. ఆ ఇళ్ల స్థలాల పట్టాలు తప్పనిసరిగా మీ పేరు వస్తాయి, మీ పేరు రిజిస్ట్రేషన్ అయ్యి వస్తాయి.
మరి రాబోయే 2 సంవత్సరాల్లో కూడా ఆర్థిక సహాయంతో మీ చేత ఇల్లు కట్టిస్తానని చెప్పి జగన్మోహన్ రెడ్డి గారు మాట ఇవ్వడం జరిగింది. కాబట్టి మీ సొంత ఇంటి కళ కూడా తొందరలోనే నెరవేరిపోతుంది. అదేం చేశారంటే జగన్మోహన్ రెడ్డి గారు 5 సంవత్సరాలు మీరు అనుభవించిన తర్వాత ఆ ఇల్లు మీకు ఏదైనా ఆర్థిక ఇబ్బందులు వస్తే అమ్ముకునే హక్కు కూడా మీకు ఇచ్చేలాగా రూపకల్పన చేశారు. అది వంక పెట్టుకుని తెలుగుదేశం గవర్నమెంట్ కోర్టుకు వెళ్ళి ఇవ్వడానికి వీల్లేదని ఆపేసింది. దానివల్ల మీకు ఇళ్ల పట్టాలు లేట్ అయింది. కానీ లేకపోతే అది కూడా ఆ తారీఖుకే మీకు పట్టాలు మీ చేతిలో రావాల్సిన సమయం కొంచెం కోర్టు వల్ల ఆగింది. తప్పనిసరిగా మీ అందరికీ వస్తే దాంతో ఆందోళన పడట్లేదు. ఒకవేళ ఈ లిస్టులో కనుక ఎవరైనా అర్హత లేని వాళ్ళు ఎవరైనా దిగడినా వాళ్ళు కూడా ఆందోళన చెందవలసిన అవసరం లేదు. అర్హత ఉంటే దీని తర్వాత కూడా మళ్ళీ ఇల్లు ఇచ్చే కార్యక్రమం ఉంటుంది. కాబట్టి జగన్మోహన్ రెడ్డి గారు ఏ కార్యక్రమం చేసినా ఏదో మసిపూసి మారేడుగా చేయకుండా నిక్కచ్చిగా ఒక పథకం పెట్టారంటే ఎంతమంది అర్హత ఉంటే అంతమందికి ఇవ్వడానికే సిద్ధంగా ఉన్నారు. అది కూడా ఆన్లైన్లో మీ అర్హత పెట్టుకుంటే డైరెక్ట్గా డబ్బు మీ అకౌంట్లో పడిపోతుంది. మీరు ఏ లీడర్ దగ్గరికి వెళ్ళక్కర్లేదు, ఎవరిని బతిమాలక్కర్లేదు, అలాగే లంచాలు కూడా ఎవరికి ఇవ్వక్కర్లేదు. ఎందుకంటే డబ్బు డైరెక్ట్గా మీ అకౌంట్కే జగన్మోహన్ రెడ్డి అక్కడి నుంచి మీ ఒక బటన్ నొక్కితే మీ అకౌంట్లోకి డబ్బులు వచ్చేస్తాయి. ఎంత చక్కటి ముఖ్యమంత్రి. మరి ఒక రైతుల్ని కాదు, ఒక వృద్ధుల్ని కాదు, పింఛన్లు పెంచుకుంటూ వెళ్తున్నారు. 2250 చేశారు. ఇప్పుడు మళ్ళీ రాబోయే రోజుల్లో 2500 అవుతుంది. అలా 3000 వరకు పింఛన్లు కూడా పెడతారు. పింఛన్లు కూడా అర్హత ఉన్న వాళ్ళు అందరికీ ఇస్తారు. మరి ఇలా చక్కని వాలంటీర్ వ్యవస్థ తీసుకొచ్చి ఆ పింఛన్లు కూడా ముసలోళ్ళందరూ కూడా పంచాయతీ ఆఫీస్కి వెళ్ళి కూర్చుని పొద్దున్న సాయంకాలం దాకా ఇవాళ రాలేదని, లేకపోతే ఏదో తెమ్మబడలేదని, ఇవాళ డబ్బులు రాలేదు రేపు రండి అని అలా తిప్పి చాలా ఇబ్బందులు పడేవారు. అలాంటి ఇబ్బందులు కూడా లేకుండా ఈరోజు మరి వాలంటీర్లే పట్టుకొచ్చి మీ ఇంట్లో ఒకటో తారీఖున డబ్బు ఇస్తున్నారు. అవునా కదా? ఒకసారి ఆలోచించండి. ఇలాంటి ముఖ్యమంత్రి మన భారతదేశంలో ఏ రాష్ట్రంలోనే లేడు. అప్పుడు రాజశేఖర రెడ్డి గారు కొన్ని పథకాలు పెడితే అంతకన్నా బాగా చేయాలి, మా తండ్రి గారి పేరు నిలబెట్టాలి, పేద ప్రజలందరినీ ఆదుకోవాలనే ఉద్దేశంతో ఇంత మంచి కార్యక్రమాలను చేస్తున్న ముఖ్యమంత్రికి ముఖ్యంగా మీ మహిళలు పూర్తిగా అండగా ఉండాలని చెప్పి ఒక మేలు చేసిన వాళ్ళు ఎప్పుడు కూడా మనం మర్చిపోకూడదు. ఇన్ని మేలు చేసిన నాయకుడు మీరు ఎప్పుడు చూడలేదు. నిజాది మీరందరూ ఆ జగన్మోహన్ రెడ్డి గారికి అండగా ఉండాలి. మీకు ఇందులో ఏ లోటుపాట్లు వచ్చినా ఎవరికి ఏ ఇబ్బంది లేకుండా చూసే బాధ్యత ఆ పార్టీ నాయకులుగా మేము తీసుకుంటామని చెప్పి మీకు మాటిస్తూ మరి తప్పనిసరి ఇప్పుడు 11కి జగన్మోహన్ రెడ్డి గారి వీడియో కాన్ఫరెన్స్ కూడా ఉంది కాబట్టి సెలవు తీసుకుంటాను. నమస్కారం.